진짜 찍으셔야 돼요. 바닥까지 있어요. 소바 스푼에 소바 청귤을 올려서 한 입에 호로록 먹어. 이거 사진 찍어 가시면 편하고 안쪽 차량에서 입장료 하시면 됩니다. 어디서 이렇게 소리가 나왔었는데? 근데 코스가 있어. 뭐야? 오명? 여기 아까 너희 지도 찍지 않았니? 저 강아지 완전 다리가. 바다 냄새 또. 근데 저기는 뭐야? 잠시 후 목적지 주변 바람 좀 가까이 있다. 정글 같기 전에. 혹시 모르겠다. 아니면 뭐 싸갈게. 뭐 아 매워? 따로따로 섞어 먹어 이러던데. 전화번호 다 까는 사람인가 봐. 맛있다. 응. 맛있지?
걸쭉해. 천만 원.